హాయ్ అండి, అందరికి నమస్తే. శ్రీ బసవలింగ కర్రీ పాయింట్స్ అండ్ మీల్స్లో ఈరోజు మధ్యాహ్నం కర్రీస్ ఏంటో చూసేసుకుందాం రండి ఫ్రెండ్స్. ఈరోజు కర్రీ వచ్చేసి గుత్తి వంకాయ కర్రీ అండి. పాలకూర పప్పు, సాంబార్, టమాటా పప్పు, ఆలూ ఫ్రై, క్యారెట్ ఫ్రై, బెండి ఫ్రై, మిల్ మేకర్ కర్రీ, వైట్ రైస్, చపాతీలు. అంతేనండి శ్రీ బసవలింగ కర్రీ పాయింట్స్ అండ్ మీల్స్లో ఈరోజు మధ్యాహ్నం కర్రీస్ అయితే ఇవ్వండి. వీడియో మస్తు లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.